자, 오늘도 하나님의 말씀을 기대합니다. 今晩も神様の御言葉に期待しましょう。 자, 요한일서 4장 1절 말씀입니다. 第一ヨハネ4章の1節の御言葉です。 사랑하는 자들아, 영을 다 믿지 말고 오직 영들이 하나님께 속하였나 시험하라. 많은 거짓 선지자가 세상에 나왔습니다. 愛する者たち、霊だからといって皆信じてはいけません。それらの霊が神からのものかどうかを試しなさい。なぜなら偽預言者がたくさん世に出てきたからです。 아멘. 아멘. 이번 주는 미국의 47대 대통령 트럼프의 취임식이 있었습니다. 今週はですね、アメリカの大統領47代目の大統領の着任式がありました。 제가 아무 상관은 없지만요. 私とは何の関係もないですけれども、 제가 얘기하고 싶은 것을 여러분께 말씀드리고자 하는 것은 でも私が皆さんにお伝えしたいなと思うところは、 오늘도 들으면서 우리가 그 트럼프 대통령의 담대함을 우리 크리스찬들이 정말 배워야 되겠다 이런 생각을 합니다. そのトランプ大統領の大胆さに関しては私たちクリスチャンが見習うべきだなと思ったんですね。 먼저 성별은 2개밖에 없다. まず性別は2つしかない。 군인들과 공무원들이 동성애자면 전부 구비. そして軍人や国の公務員たちがもし同性愛者であるならばクビにすると。 마약을 완전히 건절하는 걸로. そして麻薬も禁止。 여러분, 저는요, 여러분 되게 쉽게 생각하잖아요. でこういうふうに聞くと簡単に聞こえます。 어떤 사람은 그렇게 생각할 수 있을 것 で 같아요. ある人はこういうふうに思うかもしれ 야, ません。 나도 미국 대통령이면 그렇게 얘기할 수 있을 것 같아. いや私もアメリカの大統領の地位にいるならそういうふうにいくらでも言えるよと。 그렇습니까? 皆さん果たしてそうでしょうか。 절대 그렇지 않아요. 決してそんなことはないんです。 요즘은 교회에서 얘기해야 되는 목사님들도 얘기를 못하는 얘기고요. 最近はこれらのことはですね、教会で伝えなきゃいけない牧師先生も伝えられていません。 크리스찬들도 얘기를 또 안 ク 하고요. リスチャンたちも言えないこ 더 と 놀라운 なんです。 것은 정말 자녀를 사랑해서 가르쳐야 되는데 부모도 얘기를 안 하는 시대에 살고 있는 で 거예요. ももっと驚くべきことは、その本当に子を愛して親が教えなきゃいけないのに親もそういうことを言えない、そういう時代に私たちは生きています。 근데 전 세계에서 지금 동성애자를 사랑해야 된다고 얘기하는 이 찰나에 でも全世界で同性愛者を受け入れましょう、愛しましょうって言ってる流れの中で、 전 세계를 향했어. 全世界に向けて 성별은 2개밖에 없다. 性別は2つしかありませんと。 여러분, 이게 하나님이 창조하신 논리잖아요. 皆さんこれが神様が創造された原理なんです。 그래서 우리는 이 분별을 정말 잘하고 살아야 되는데 私たちは本当に識別をちゃんとして生きなきゃいけないけれども、 분별을 가장 해야 되는 가장 중요한 포인트가 무엇이냐면은 最も識別しなくてはならないというその重要なポイントは何かというと、 지금 방향이 어디로 가고 있는가. 今方向性を見てどちらの方向に向かっているのか、 이게 정말 중요하다는 こ 것이에요. れは本当に重要になります。 좋게 보이지만 良いことのように見えるけれども 멸망으로 가는 길이 있고 滅びに至る道があって、 지금 굉장히 고난의 길을 가지만 今は苦しい道を通っているけれども 생명의 길로 가는 命に至る道、 우리가 그 방향을 잘 봐야 된다는 것을 여러분 꼭 기억하시기 바랍니다. 私たちがこの方向をしっかり見なくてはならないということを覚えていましょう。 저는 요즘 정말 내 모국 저 한국 사람이잖아요. 私は韓国人なんですね。 그래서 요즘 한국에서 일어나는 일은 전 세계에서 다 알고 있을 겁니다. ですから私の母国である韓国で起きている今出来事というのは全世界が知っていると思います。 저는 지난주에 부산에 갔을 때도 私は先週プサンに行った時に 이 も 집회가 아니면 この集会がなかったら 저도 저 광장에 나가고 불을 씻고 싶은 거예요. 私もですねそこに集まって一緒に叫びたい気持ちでした。 그러니까 이 영상을 보는 일본 성도 여러분, ですからこの映像を今見ている YouTube を見ている日本の信徒の皆さ 저는 ん、 지금 일본에 복음을 전한다고 여기 있지만 私は今日本で福音を伝えるためにここにいますけれども、 일본에 계신 성도 여러분들이 이 영상을 보시는 분이 계시면 日本にいる信徒の皆さんで今この映像を見ている方がいらっしゃった 한국을 ら 위해서 기도해 주시기 韓 바랍니다. 国のためにも祈ってください。 아시아에서 한국은 여러분 굉장히 하나님 나라의 귀한 나라예요. アジアの中でも韓国は本当に神様の国としてとても尊いそういう国だったんです。 그래도 너무 감사한 거는 지금 젊은 세대들이 막 일어나는 거죠. でも感謝なことは今若い世代がですね目を覚ましつつあります。 그동안 속고 있었던 것을 이제 눈을 뜨게 되었어요. これまで騙されてきたものにこう目を開き始めました。 한국에서 제일 지금 무서운 세대가 제일 속고 있는 세대가 50대라고 얘기를 합니다. 今韓国ではですね
ね、一番恐ろしい騙されている世代は50代だという言葉があります。 아, 그래서 여러분 지금 우리 한국은 이거는 여러분 한국의 정치 얘기가 아닙니다. 皆さん、これは韓国のただの政治の話ではありません。 우리가 깨달아야 될 거를 지금 말씀드리고 있는 것이에요. 私たちが識別して悟らなくてはならないポイントを今お伝えしています。 지난 정부에 사실은 민주당이 정권을 잡았었어요. この前回はですね、民主党がその主権をに政権を握っていました。 그때 코로나 때문에 교회가 굉장히 어려움을 당했어요. で、コロナがちょうどあったので、教会がすごく苦しみにあっていたんです。 교회만. 教会だけが迫害されていたん 근데 です。 제가 이번에 굉장히 놀란 일은 で、今回びっくりしたことは、 민주당이 이제 내거는 그 슬로건은 뭐냐 하면은 その民主党が掲げているスローガンは何かというと、 자기가 이 정권을 잡으면 私が政権を握ったら 30% 동성애자들을 다 배치를 하겠다. この 30% 同性愛者の方をこう配置させます。 공무원들도 公務 그렇고 員たちにですね。 그리고는 아주 어렸을 때부터 젠더 교육을 시키겠다. そして本当に幼い子供の時からジェンダーの教育をしたい 이걸 と思い 지금 ます。 슬로건으로 내걸고 있거든요. ということを今スローガンとして掲げている 그것만 わけで 아니고 す。 모든 그리고 제가 며칠 전에 너무 놀랐는 것은 それだけではなくて、数日前もとても驚いたことは、 아마 저도 들었는 얘기니까요. 私も聞いた話ですね。 지금 그 민주당 몇십 명의 그 국회에 안건을 내놓은 것이 있는데 今その民主党の数十名で案件を出していることがあります。 교회 폐쇄론을 지금 안건을 내놨다는 その 거예요. 案件何かというと、教会廃止論です。 여러분 지금 자유민주주의가 돼야지 우리가 신앙생활을 편안하게 할 수 있는데 皆さん、私たちがこの自由民主主義になった時に信仰生活も自由にすることができます。 여러분 북한도 민주주의예요. でも皆さん、そういう意味では北朝鮮も民主主義なんです。 사회적인 공산 민주주의. その社会的な共産党の民主主義。 하나님은 우리에게 말씀을 하고 계십니다. 神様は私たちに語っておられます。 임금과 위에 있는 자들을 위해서 기도하라고 디모데전서 2장 2절에 말씀을 하고 계세요. その第一テモテの2章を見ると、王とその高い地位にいる人たちのために祈りなさいと言 그건 っていま 왜냐하면 す。 우리가 고요한 중에 거룩하게 평화로운 신앙생활을 잘하기 위해서 기도하라고 それ 말씀하셨습니다. は私たちが平安な静かな一生を過ごすためにそうしなさいと書いてあるんです。 여러분 교회 폐쇄론으로 이런 말이 나올 때 皆さん、教会廃止論といったこういう案件が出るとき、 코로나 때 이런 얘기들이 이제 탄압을 하고 할 때 そのコロナの時にも教会が迫害されると、そういったことがあるとき、 여러분 이게 제일 어려움을 당하는 것은 사실은 교회예요. 크리스찬들이에요. この案件が通ってしまって一番苦しめられるのは誰なのか、正直クリスチャンになるんですね。 근데 너무나 슬픈 일은 でもさらに悲しいこと 저는 は、 오늘 이 얘기를 여러분들 하고 싶은 거예요. 私皆さんに今日これをお伝えしたいんです。 분별을 해야 되는 얘기를 하고 싶은데 識別しなくてはならないという話です。 많은 한국에 크리스찬들이 많다 우리가 지금 자랑을 하고 우리가 살고 있는데 韓国にはクリスチャン人口が多いですよということを誇りに思って、生きていることがあるんですけども、 많은 목사, 많은 크리스찬들이 多くの牧師、そして多くのクリスチャンたちが 분별을 못하고 識別できずに 어디로 지금 가고 있는가. どの方向に向かって進んでいるのか。 저는 지난주에 한국에서 어떤 사람이 연락이 와서 저한테 이런 질문을 했습니다. 私は先週韓国からですね、ある方が連絡来て私に質問してきました。 자기 교회에 굉장히 신앙이 좋은 분이 있대요. 自分の教会にとても信仰深い方がいらっしゃいます。 헌금도 그 교회에서 제일 많이 드린대요. その教会で献金も一番多く捧げて 그리고 いま 믿음이 す。 너무 좋기 때문에 모든 신자들이 굉장히 존경을 하는 사람이 そして 있대요. 信仰がとても素晴らしい人なので、他の周りの信徒たちからも尊敬されている人です。 목사님도 그분을 너무너무 그냥 귀하게 생각한다. 牧師先生もその方をすごく尊く。 근데 이분이 왜 나한테 너무나 궁금해서 솔직하게 얘기해 달라고 전화가 온 で 것은 もこの方があまりにも気になって正直に教えてくださいっていうことで質問してきたんですね。 그 존경받는 분이 その尊敬されている方が 서울에 아마 그 모든 그 민주당 집회나 뭐 하여튼 여러 집회들이 토요일 날 많이 하나 봐요. そのソウルで民主党の集まり、集会といったものが土曜日によく行われるそうなんですね。 근데 제가 질문받은 그분은 왕복 서울을 가려고 그러면 왕복 8시간이 걸려야 되는 거예요. 구루마로. で、その方がですね、ソウルに行って
帰ってくるって言ったら往復8時間かかる距離なんです、車で。 근데 그 존경받는 분이 でもその質問者の方はその尊敬されている方が 그 서울을 가서 土曜日にそのソウルに行って 그 집회를 밤새 내내 하고 その集会を夜通し参加して 주일날 새벽에 와서 성가대를 쓴다는 겁니다. 終日日曜日の朝戻ってきてその往復でですね8時間やって戻ってきて聖歌隊に立っているそうです。 이거는 어떻게 된 것입니까? 하고 저한테 질문을 했어요. これってどうなんですかっていうことで 그래서 私に 오늘 質問 제가 したん 그런 ですね。 얘기를 하려고 그러면은 시간이 너무 부족하고 で私がこれについて全部話したらもう時間が足りないので 대충 오늘 제가 얘기할 때 여러분들은 해답을 알 걸로 저는 믿어요. だいたい私が説明すると皆さんは答えをキャッチすると信じています。 지난주는 우리 교회에서 누가 저한테 또 질문을 하더라고요. 先週またうちの教会でも私に質問してきました。 에스테르 선생, 목사님이 거듭나지 않을 수가 있나요? 그래요. エステル先生、牧師先生が生まれ変わっていないことってありえますか？ 여러분 어떻습니까? 皆さん答えはどう 누가 でしょうか？ 여러분들한테 그 질문을 하면 여러분 어떻게 대답을 할래요? 皆さんに誰かがそういう質問してきたら皆さんの答えはどうでしょうか？ 목사님이 牧師先 거듭나지 生が 않은 生まれ変わっていない 그런 목사님이 있을까? そういう 이게 牧師先生果たしているのだろうか？ 여러분 어떻게 대답할래요? 皆さんどう答えますか？ 자, 1번, 2번. 1番2番 막 그냥 여러분 다 정답 우리 교회는 정답을 알 걸로 알아요. まあ私たちの教会は皆さん正しい答えしてると思います。 듣는 것만. まあ聞いてるから分かってると思うん 이건 ですね。 중요한데. これとても重要ですけれども、 그래서 제가 있다 그랬어요. いますと言ったんですね。 너무나 놀라는 거예요. すごくびっくりしていまし 그 왜 た。 놀랍니까, 여러분? なぜびっくりするでしょうか？ 수도 없이 몇십 년을 얘기를 했잖아요. もうそれ今までずっと言ってきました。 그리고 저도 이렇게 지혜가 있게 얘기를 합니다. で私ももちろんそこは知恵をこう持ってきて話 이 したりし 사람이 ま 막 す。 영으로 깨어나서 막 이게 진리를 가고 싶은 사람이 만약에 질문을 하면 この人が本当に真理を知りたくて真理の道を歩みたいというそういうのを切望して話しているならば、質 이제 問する 영적인 なら 것을 ば 얘기를 해줍니다. 霊的なことを私も話してあげます。 근데 이것도 좋고 저것도 좋고 でもこれもいいしあれもいいし 영으로 잠자고 있으면 霊的に眠っていると 제가 자칫하면 하는 얘기가 質問したとされたとしても私がこう言う言葉がですね 굉장히 교만하게 들리니까 とても高慢に聞こえるかもしれないから 얘기를 그렇죠. 아모교회나 똑같죠. 이렇게 얘기를 한다는 거죠. だからそれは正しいことは言わずにそうですねどの教会も素晴らしいですねというふうに言います。 여러분 깨어나야 되는 것이에요. 皆さん本当に目を覚まさなくてはなりません。 야, 이거 진짜 제가 오늘 아까 설교를 준비하면서 이거 주님 제발 알아들어야 되는데 이런 생각을 하면서 여러분들에게 말씀을 드립니다. 先ほども私がこの準備をしながらですね主よ本当にこれがちゃんとこう識別して悟らなきゃいけないのにという思いで私も準備してここに立っています。 자칫 잘못하면 굉장히 비판하는 소리로 들릴 수가 있어요. 육으로 들으면. なぜならこれを肉で聞くととても判断して非難しているような言葉に聞こえるかもしれないから 뭐 です。 자기네 교회만 뭐 좋다고 얘기하나 이렇게 들린다는 거죠. 自分の教会だけがいいっていうことっていうふうに聞こえちゃうんですね。 그런 뜻이 아니라는 것입니다. そういうことではないと言いたいです。 정말 우리가 종기에 처하나 깨닫지 못하면 어떻게 해요? 멸망하는 짐승과 같다고 말씀합니다. 성경은. 聖書はですね映画の中にあっても悟りがなければ滅び失せる獣に等しいと書いてあります。 여러분 우리가 눈에 보이는 것도 이렇게 속고 사는데 皆さん私たちは目に見えるものにもこんなに騙されて生きているのに 그러나 눈에 보이는 것은 여러분 속고 살아서 좀 손해보면 괜찮아요. でも皆さん目に見えるものには騙されて生きたとしても損をするだけでいいんです。 그러나 영의 것을 여러분 깨닫지 못하고 속고 살면은 でも皆さん霊のものを悟れずに騙されて生きていくならば 영원히 걸려 있다는 것을 깨달으시기 바랍니다. ここには永遠がかかっているということを気づかなければなりません。 왜 주의 종도 여러분 바른 길로 인도 못하는 주의 종이 있다는 걸 제가 감히 여러분들에게 말씀드립니다. この主のしもべであっても牧師であっても正しい道に
導かない人もいるということを私はここでですね謙遜に皆さんにお伝えしたいと思います。 그건 성경에도 있는 거예요. それは聖書にも書いてあります。 소경을 인도하면 어떻게 해요? 둘 다 구덩이에 빠진다고 말씀하잖아요. 盲人が盲人を導いたら2人とも穴に落ちてしまうんですね。 그래서 우리가 먼저 여러분 이게 영을 내가 분별할 수 있다는 것은 ですから皆さんまずこの霊を識別することができるというのは 이게 육의 눈으로 보이는 걸 판단하라는 뜻이 아니에요. 肉の目で見えることを判断するというのとは異なるんですね。 우리 교회는 제법 이 말씀을 듣다 보니까 私たちの教会はこういう御言葉をずっと聞いているので 들으면은 내가 판단하고 내가 깨어 있는 걸로 착각할 수 있는 위험성이 있어요. こういうメッセージを聞いたら何度も聞いているので自分が目を覚ましている識別できているというふうに勘違いする方がいるかもしれません。 분별이라는 것은 진리 대신 예수님이 내 마음에 오셔서 識別というのは真理であるイエス様が私の心に来られて 그 진리 대신 하나님의 말씀으로 분별을 하는 そ 것입니다. の真理である神様の御言葉で識別するんですね。 옛날에 우리 교회는 제자 훈련을 받으면서 양육할 때 다마모노 학견 은사 발견하는 걸 하잖아요. 私たちの教会では、弟子訓練そして養育を受けるときに賜物発見セミナーというものをやります。 자, 이거 서로 야매울까나 싶을 정도로 그만둬야 되나 이런 생각을 제가 할 때가 있어요. でもこれそろそろやめようかなって思う時がたびたびあるんです。 왜냐하면은 지금은 뭐 교회도 나가고 없지만 今は教会にもいない方ですけれども 한 몇 사람이 ある数名の方が 저한테 와서 얘기를 하는 거예요. 私のところに来て言いました。 이번에 새로운 은사를 발견했어요. 今回新しい賜物を発見しました。 좀 이렇게 싹한 느낌이 들어서 ちょっと青ざめそうだったんですけれども 물어봤습니다. 聞いてみました。 아, 영분별의 은사를 자기가 이번에 받았다는 거예요. 霊の識別でしたと。 제가 이제 그만둬야 되겠다 이런 생각을 하게 되는 でそれを数名か 순간입니다. ら聞いたんですけどもその瞬間これやめなきゃいけないかなと思いました。 여러분 육으로 보이는 눈으로 여러분 눈이 있으면 다 보이잖아요. 皆さん目があればみんな分かるし判断できると思いま 그런 す。 판단과 비난을 얘기하는 게 아니라고요, 여러분. この識別というのはそういう裁き非難そして判断を指しているのではありませ 그런 ん。 육적인 게 정말 아니고요. そういう肉的なものではないんです。 이게 진짜 하나님의 말씀으로 이렇게 보여지는 그 능력을 우리가 가져야 되는 거죠. 神様の御言葉を通して見ることができるこの力を私たちは得なくてはなりません。 정말로 영분별하는 사람은 말 안 합니다, 여러분. 本当に霊の識別ができる人は他の人には言いません。 저도 어떨 때는 입이 좀 얘기를 할까 할 때가 많아요, 사실. 私も正直ですね話そうかなって思うことはあります。 오늘도 이 말씀도 사실은 한 10분의 1로 제가 굉장히 좀 조심스럽게 전해야 되겠다 이런 생각을 지금 하고 여기 앞에 서는 거죠. 今晩も私はメッセージを準備しながらも伝えたいことの10分の1にして上がらなきゃいけないなと思って準備してきました。 그래서 이 마지막 때는 특별히 우리가 영분별을 잘 해야 된다. 이걸 어떻게 우리가 꼭 기억해야 될 줄 믿습니다. 終わりの時代は特に私たちは霊の識別を正しくしなくてはならないということを心に留めたいと思います。 여러분 예수님 당시에 대제사장과 율법학자와 바리새인들이 예수님을 사형수로 진단을 해서 사형수 바로 여러분 십자가에 못 박았잖아요. このイエス様の時代にですね大祭司パリサイ人立法学者たちはイエス様を十字架につけるその死刑囚として扱ってそれでイエス様を十字架につけたんです。 무엇이 잘못되었습니까? 何が間違っていたんでしょうか。 누가 잘못되었어요? 誰が悪かったのか。 근데 어쨌든 예수님이 십자가에 달리신 것은 하나님의 계획이기는 했어요. でもとにかくイエス様が十字架につけられたというのは神様のご計画の中にあったことではあります。 왜냐하면 우리를 구원하시기 위한 하나님의 계획이시니까. なぜなら私たちを救うための神様の計画でした。 근데 그 율법학자 바리새인 대제사장들이 하는 일들을 우리가 참말 보면서 でもその立法学者パリサイ人大祭司がやっていることを私たちが見ながら 오늘도 우리가 그 율법 속에서 종교 속에서 살면서 우리가 그런 잘못을 저지르면 안 되는데 이런 생각을 하게 되는 거죠. 私たちが今日もこの宗教そして立法の中で、生きていきながら間違いを繰り返してはならないなというふうに思ったんですね。 그들은 예수님을 보고도 분별할 수가 없었습니다.
彼らはイエス様を見ても識別することができませんで 무엇이 した。 진짜인지 무엇이 가짜인지조차 분별을 할 수 없었어요. 何が本物で何が偽物なのかということを識別できなかったんです。 사도 바울이 이스라엘 백성에게 이런 얘기를 합니다. 使徒パウロはイスラエルのためにこのように言いました。 고린도후서 우리 3장 16절 17절 한번 볼까요? 第2コリントの3章の16から見ていきます。 그러나 언제든지 주께로 돌아가면 그 수건이 벗겨지리라. しかし人が主に向くならその覆いは取り除かれるのです。 주는 영이시니 주의 영이 계신 곳에는 자유함이 있느니라. 主は御霊です。そして主の御霊のあるところには自由があります。 자, 14절 중요합니다. 14節 그러나 저희 마음이 완고하여 오늘까지라도 구약을 읽을 때에 그 수건이 오히려 벗어지지 아니하고 있으니 그 수건은 그리스도 안에서 없어질 것이라. しかしイスラエルの人々の思いは鈍くなったのです。というのは今日に至るまで古い契約が朗読されるときに同じ覆いがかけられたままで取り除けられてはいません。なぜならそれはキリストによって取り除かれるものだからです。アメン。 우리 마음이 완고해서 私たちの心が鈍くなってしまった。固くなりな 진리 대신 예수님께서 우리에게 주인이 되어 주시지 않으면 真理であるイエス様が私たちの主人となってくださらないならば 하나님께서 독생자 예수 그리스도를 이 땅에 보내주셨음에도 불구하고 神様が一人子、御子イエス様をこの地上に送ってくださったにもかかわらず 눈에 수건이 가려져 있다는 것입니다. この覆いがかけられていると。 그 수건은 그리스도 안에서 없어질 것이라 이렇게 で、 얘기해요. この覆いはキリストによって取り除かれるものですと書いてあります。 사도 바울도 여러분 하나님을 기쁘시게 한다고 해서 그리스도인들을 죽이러 돌아다녔잖아요. 使徒パウロも皆さん、神様を喜ばせるためにイエス様を信じるクリスチャンを迫害して殺して追いかけていった人です。 그래서 다메섹에서 예수님과 만나는 사건이 일어납니다. ダマスコでイエス様に出会うということがありました。 그때 사도 바울에게도 눈에 비늘과 같은 것이 떨어졌을 때 이 사람이 밝히 볼 수 있다 이런 표현을 합니다. で、その時も使徒パウロの目から鱗のようなものが取れた時にちゃんと見ることができるようになったんですね。 여러분 우리 다 예수님을 믿잖아요. 皆さん、私たちもみんなイエス様を信じています。 여러분 눈에 수건이 아직 다 벗겨졌습니까? 皆さん、正直覆いが取り除かれていますか？ 여러분 눈에 감춰졌던 그 비늘 같은 것이 벗어졌습니까? 皆さんの目を覆っていた鱗のようなものが落ちたでしょうか？ 이것은 예수 그리스도 안에 들어가야지만 벗겨진다고 말씀합니다. これはイエス・キリストの中に入った時に取り除かれるものだと言っています。アメン。 한 발은 교회, 한 발은 세상. 片足教会、もう片足はこの世の中。 그래서 우리가 어떻게 진리를 분별할 수 있겠습니까? それで私たちがどうやって真理を識別することができるでしょうか？ 정말 우리가 하나님의 이 영으로 인해서 이 진리를 바로 분별하는 것이 오늘 우리가 살아가는 정말 세상에서 너무나 중요하다는 것을 저와 여러분이 꼭 깨닫기를 원합니다. 私たちがこの真理の霊によって神様の目でこの世をですね、正しく識別して生きていくということが今のこの終わりの時代には本当に重要だということを悟りたいと思います。 사람들의 심리는 참 같이 이렇게 어울려서 가는 것을 굉장히 편안하게 생각하잖아요. 人間の心理はこの群衆でまとまりの中に入っていって一緒に行動するというところに安心感を覚えるんですね。 그게 잘못된 길이라 하더라도 それが間違った道であっても 사람들은 거짓 평안을 자꾸 얻고자 하는 거, 그래서 안심하고자 하는 것이 人 있습니다. はこの偽の平安を得ようとですね、そこで安心感を求めるわけであります。 사람이 사실은 내 마음이 불안하면 할수록 거짓 선동에 잘 속는다는 얘기를 합니다. 人は自分の心に不安があればあるほどこの偽のですね、扇動に巻き込まれやすいというのがあります。 그러니까 트럼프 대통령이 그 얘기하는 것은 대단한 거예요. ですからトランプ大統領が大胆にそういうことを言えたというのはすごいことなんです。 작은 것을 얘기할 수 있는 사람은 큰 것을 얘기할 수 있는 거예요. 小さいことにその言える人、小さいことから言える人は大きいことも言えるようになります。 내 자녀에게도 얘기 못해요. 그런 시대잖아요. 今はですね、自分の子供にも言いたいことを言えません。こういう時代なんで 이 す。 전 세계를 적으로 만들 수 있는 그런 얘기를 その全世界を敵に回すことができるそういうセリフを
진리면은 우리는 얘기할 수 있어야 되지 않는가, 크리스찬이면. 真理ならばクリスチャンとして私たちは言わなきゃいけないんじゃないか、言えるはずじゃないかというふうに思います。 저는 그걸로 굉장히 제 마음이 아프더라고요. 나는 과연 이 진리의 말씀을 이렇게 담대하게 말할 수 있는가. 私はその真理の御言葉をこれほど大胆に語っているのか、語れるのかということで心が痛くなりました。 많은 사람들이 11조 드리는 것도 그렇습니다, 여러분. 多くの人がですね、これ10分の1を捧げることも同じです。 어떤 사람이 그런 얘기를 하더라고요. ある人がこう言いました。 내 수입이 좀 많아지면 나는 11조 드릴 수 있을 것 같아요. 私の収入がもうちょっと増えたら10分の1捧げられると思います。 여러분 정말 그렇습니까? 皆さん果たしてそうでしょうか。 여러분 많으면 더 드리기 힘든 거예요. 多くなれば多くなるほどもっとこう捧げにくくなります。 그게 영의 원리라는 것입니다. これが霊の原理なんです。 적은 것에 지금 있는 장소에서 내가 정말 하나님의 말씀을 순종하고 사는 사람이 小さいところで、今自分が置かれているところで神様の御言葉に従順して生きていける人が 정말 마지막 시대를 우리가 정말 승리하고 견뎌낼 수 있다는 것을 꼭 기억하시기 바랍니다. 終わりの時代に本当に勝利を目指して耐え抜いていけるということを信じてください。 네, 일본에는 특별히 이 좀 두려워하는 영들이 많은 것 같아요. 日本には特にこの恐れの霊というのが多いと思います。 모든 것이 다 그렇지만 일본은 제가 느낄 때 특별히 이 두려움의 영에 붙들려 있는 그런 경우들이 많은 것 같습니다. まあもう全世界がそうですけども、特に日本はこの恐れの霊に縛られている、囚われている人が多いせいると思います。 그래서 정말 위험하지만 같이 건너면 빨간불이라도 우리는 같이 갈 수 있다 이런 얘기 하잖아요. だから赤信号みんなで渡れば怖くないって言ったりもしますね。 그게 건너면 안 되는 거잖아요. でも実はそれ渡っちゃいけないものですね。 근데 어딘가는 우리가 불안하니까 でもどっかでは不安だから、 이 사람들 속에 그냥 있고 싶은 거죠. 人の中に入りたい、その中にいたいと思うんです。 이게 옳다는 얘기를 여러분 진짜 여러분 손에 놔도 할 수 있겠습니까? 本当に正しいものに関してこれが正しいですということを皆さんが損することを分かっていてもできますか？ 여러분 자기 걸 선택하는 것도 얼마나 어려움을 겪어요. 皆さん自分の人生で自分の選択肢なのにそれでもなかなか決められない人がいます。 저한테 말인 사람이 한 사람이 아니니까 제가 여러분들에게 말씀드릴 수 있는 것은 一人の人が相談してきたわけじゃないから今 많아요. むしろ皆さんに 많으니까 話してい 제가 ます。 말씀드릴 수 있습니다. そういうふうに言ってくる方、相談してくる方が多いから今こういうふうに言っています。 세를 편성하세요 이렇게 얘기했잖아요. セルを編成してくださいって言いましたね。 그거조차도 여러분 힘들어하잖아요. それすらどうしていいかわからなくて聞いてきます。 몇 사람 저한테 그 상담을 もう 했으니까 何人かがですねすでに来て相談したから今言っています。一人じゃないです。 자기 일도 그렇게 힘들잖아요, 여러분. その自分のこと、自分に関することもそれほど大変決められない。 제가 다 똑같은 대답을 했습니다. 私はそのみんなにですね同じ答えをあげました。 당신이 선택하라. あなたが決めてください。 전부 목사님이 다 적어주세요 이렇게 みん 얘기하더라고요. な牧師先生に任せたい、牧師先生が書いてほしいって言うんです。 그건 여러분 신앙이 で 아니에요. も皆さんこれは信仰ではないんです。 자기가 선택해서 가는 겁니다. 自分が選択して行く。 왜냐하면 이번에 저한테 물어본 사람은 그럴 리가 없지만 今回私にこういうふうに聞いてきた人はそうではないと思うので違うんです。 정말 목회를 하면서 本当にこれまで牧会をしながら 자기가 실컷 해놓고도 自分が裏でやっておいて 결국 안 됐을 때는 전부 목회자 탓을 하더라고요. 結局何かダメになった時には牧会者のせいにします。 언제 그 얘기를 했어요? 네, 물을 정도 물고 私 싶을 たちはそういう 정도로. 問題が勃発した時に初めてそんなことあったんですかって知ることがあるんですね。 여러분 정말 내가 선택하고 だから皆さん本当に自分が選択して 내가 책임지고 自分がその選択したものに関しては責任を取る。 견디고 そして自分が耐え抜く。 그래서 성장해 나가는 것입니다. それで成長していくんです。 그래서 오늘 내 안에 있는 이 영이 무엇이냐에 따라서 우리는 불안해 못 살겠는 거죠. で私たちの内側にある霊がですね何かによって私たちはもう不安で耐えられないということがあ 자, りま 오늘 す。 본문에 요한일서 4장 4절 말씀 봅니다. 本文の第一ヨハネの4章の4節見たいと思います。
자녀들아 너희는 하나님께 속하였고 또 저희를 이기었나니 이는 너희 안에 계시니가 세상에 있는 이보다 크심이라. 子供たちよ、あなた方は神から出たものです。そして彼らに勝ったのです。あなた方のうちにおられる方が、この世のうちにいるあの者よりも力があるからです。 여러분 안에 계신 이가 누구냐는 것입니다. 皆さんの中におられる方が誰でしょうか。 그 다음에 5절 6절 보면은 5、6節 저희는 세상에 속한 거로 세상에 속한 말을 하며 세상이 저희 말을 듣느니라. 彼らはこの世のものです。ですからこの世の言葉を語り、この世もまた彼らの言うことに耳を傾けます。 6절에 우리는 하나님께 속하였으니 하나님을 아는 자는 우리의 말을 듣고 하나님께 속하지 아니하는 자는 우리의 말을 듣지 아니하나니 진리의 영과 미혹의 영을 이로써 아느니라. 私たちは神から出たものです。神を知っている者は私たちの言うことに耳を傾け、神から出ていない者は私たちの言うことに耳を貸しません。私たちはこれで真理の霊と偽りの霊とを見分けます。 오늘 말씀대로입니다. 今日の御言葉の通りなん 내 です。 마음에 진리의 영이 있는지 미혹의 영이 있는지 自分の心の中に真理の霊があるのか、惑わしの霊、偽りの霊があるのか。 너무나 간단한 얘기예요. これ実はとても簡単な話なんです。 하나님을 아는 자는 사도 바울 요한의 말 그러니까 지도자의 말을 들을 것이고 하나님의 말씀 指導者、この神様、真理の霊がある人は指導者の言うことを聞くんですね。神様の御言葉を聞く。 하나님에 속하지 아니하는 자는 우리의 말을 듣지 아니한다. そして神から出ていない者は私たちの言葉に耳を貸しません。 진리의 영과 미혹의 영을 이로써 분간한다. それで真理の霊と偽りの霊をこれをもって見分けるのですと書いてあります。 너무나 간단합니다, 여러분. これとても簡単なことで 하나님의 す。 말씀을 듣고 오늘도 그 말씀을 붙들고 순종하는 자는 진리의 영에 속한 자고 神様の御言葉を聞いて今日もその御言葉に従順して生きていく人は真理の霊に属している人。 듣고도 순종하지 않으면은 미혹의 영에 걸려 있는 거. でも聞いても従順しないならば偽りの霊の方だということです。 그래서 1절에 영을 다 믿지 말라 이렇게 말씀하잖아요. 一節を見ると霊だからといって皆信じてはいけないと書いてあります。 오늘 여러분 우리가 모여서 마지막 때는 모이기에 힘쓰라고 말씀하셨으니까 この終わりの時代は集まること、熱心に集まりなさいと言ったので今日も集まりました。 먼저 우리가 모여서 예배 드리는 건 너무나 귀한 것입니다. まず私たちが集まって共に礼拝を捧げるということはとても良いことです。 하나님이 보실 때 여러분 세상에 오늘 불금이라고 뭐 불타는 금요일 날인데 거기에 있는 것보다 지금 예배를 드리는 여러분들의 모습이 얼마나 주님이 귀하겠어요. 神様の視点から見ても今花金と言われていてもうみんなワイワイ騒いでいる中で主の宮に集まって礼拝を捧げる皆さんの姿を神様はどれほど喜んでおられるでしょうか。 근데 오늘 우리는 한 단계 더 깊이 들어갔어. でも私たちは今晩もう一段階深いところに入って 하나님의 마음을 우리가 알아야 되는 거죠. 神様の御心を知らなくてはなりません。 오늘 우리가 교회를 왔다고 다 진리의 영 안에 있는 것인가? 今日じゃあみんな教会に集まったからといって皆が真理の霊なのか。 오늘 우리가 늘 주님 앞에 기도하듯이 기도한다고 진리의 영 안에 있는 것인가? じゃあ今日主の御前に来て祈ったからといって真理の霊の中にいるのか。 이것을 분별하라는 것입니다. これを見分けなくてはなりません。 여러분 넓은 길은 사망의 길 넓은 길이라고 말씀하셨습니다. 皆さんこの広い道は死に至る道は広いんです。 좁고 협착한 길은 생명의 길이라고 その 말씀하셨습니다. 狭くて険しい道は命に至る道です。 그만큼 말씀을 듣고 순종하며 자기를 치며 하나님 말씀 가운데 순종하게 하는 것은 그렇게 쉬운 일이 아니라는 것이에요. だからその狭くて険しい道と言われているくらいだから神様の御言葉を聞いて自分を打ち叩いて従順していくというのはそんなに言葉ほど簡単なものではないんですね。 그리고 분별하는 것도 여러분 그렇게 쉽지 않아요. そしてまた識別することも皆さんそれほど簡単ではありません。 우리는 저도 그렇고 여러분도 그렇고 미혹될 수 있다는 거죠, 많이. 私たちは皆さんもそうですし私もそうですしいくらでも惑わされる可能性があるということです。 왜냐하면은 광명의 천사같이 오니까 이게 이상한 일이 아니라고 성경은 말씀하는 거죠. なぜなら敵は光の御使いのようにやってくるから私たちがそれを
目を覚ましてなくては識別できないレベルでやってきます。 근데 문제는 아까 본문 말씀에 귀한 말씀을 하고 있습니다. でも問題は先ほどの本文の御言葉にとても大切な御言葉があります。 오늘 말씀을 들을 때 순종하는 것이 진리의 영 가운데 속해 있다는 것입니다. 今日も御言葉を聞いて従順する人は真理の霊の中にいる人なんですね。 여러분 말씀 들으면 순종하려고 해야 되는 거예요. 皆さん御言葉を聞くと従順しようとしなくてはなりません。 저는 한 가지 제가 목회를 하면서 깨달은 것은 私は一つ牧会をしながら悟ったことがあって、 아무리 열심히 교회를 예배를 드리고 どんなに熱心に教会に来て礼拝を捧げて、 아무리 기도를 하고 どんなに熱心に祈っても、 아무리 예수님을 사랑한다 해도 そしてどんなにイエス様を愛しますと言っていても、 어떤 문제에 있을 때 ある問題が発生したときに 말을 안 듣는 경우가 많더라고요. 言葉に耳を傾けない場合がたくさんあります。 그런데 저 사람 저러면 안 되는데 이런 생각을 할 때 있어요. でもこの人このままじゃダメなのになと思う時があります。 근데 그걸 한번 권면을 합니다. でそれを少し警告をしたとしますね。 근데 정신을 딱 차리는 사람이 있더라는 で 거죠. もあの人ダメだなと思って警告したらはっと目を覚ましてしっかり正しい道に行く人がいます。 말씀을 듣느냐 안 듣느냐는 거죠. だからこれは御言葉そういうのを聞くか聞かないかなんですね。 그러니까 이 신앙생활은 여러분 매일매일의 삶에서 그날 우리가 하나님의 말씀을 붙들지 않으면 ですから皆さん信仰生活は私たちが毎日毎日の生活の中でその日その日御言葉神様の御言葉をつかまなかったら 마음이 점점 수근이 덮이고 그냥 강팍해지는 거죠. 心に最初は覆いがかかって次はどんどん堅くなになっていきます。 그래서 술 취함과 방탕함과 생활의 염려로 마음이 둔하여진다고 말씀합니다. それでもう心配と深酒そしてこの憂いと嘆きによってですねどんどん心が鈍くなっていくと書いてあるんです。 오늘 본문에 보면 세상의 영과 하나님의 영, 미혹의 영이 나왔습니다. この本文見るとこの世の霊とですね神の霊が出てきます。 자, 고린도전서 하나님의 영 고린도전서 2장 15절 16절 한번 봅니다. 第一コリントの2章の 15절 15、 16절. 16神の霊です。 자, 신령한 자는 모든 것을 판단하나 자기는 아무에게도 판단을 받지 아니하느니라. 御霊を受けている人はすべてのことをわきまえますが自分は誰によってもわきまえられません。 자, 누가 주의 마음을 알아서 주를 가르치겠느냐? 그러나 우리가 그리스도의 마음을 가졌느니라. 一体誰が主の御心を知り主を導くことができたか。ところが私たちにはキリストの心があるのです。 저는 신앙생활은 그리스도의 마음을 아는 것이라고 생각을 해요. 私は信仰生活とはキリストの心を知ることだと思っています。 내 믿음으로 내가 막 가는 것이 아니고 自分の信仰で貫き通して自分が行くんじゃなくて 주님의 마음을 아는 것. 主の心を知ること。 그러면 주님이 지금 뭘 하기를 원하고 계시는가? そしたら主は今何を望んでおられるのか。 저도 그때 이제 알게 되더라고요. そういう 주님의 時に私も主を知るようになります。 마음. 주님의 계획이 나에 대해서 이렇게 있구나. 主の計画が私に関する計画がこういうふうにあるんだな。 그래서 힘들지만 주님 마음으로 주님의 인도하심을 받아가겠더라고요. それで大変苦しいけれども主を信じてその主の導きに従って生きていくようになります。 주님의 마음을 아는 것. それは主の心を知ることで 자, す。 세상의 영은 미혹의 영이라고 사단의 영이라고 성경은 말씀합니다. この世の霊は、偽りの霊、サタンの霊だと言います。 누가복음의 4장에 보면은 사단이 예수님께도 얘기를 합니다. ルカの4章を見るとサタンがイエス様にも言います。 이미 이 세상은 권세와 영광이 사탄 자기에게 넘어왔다고 얘기를 も 하잖아요. う意味すでにこの世のですね栄光と権威というのは私に任されているというふうにサタンが言ったんです。 사탄의 것이로 이 세상 것은 この世の中のものは自分に任されているんだと。 그래서 나에게 절하는 자에게 내가 주리라 だ 이렇게 か 얘기를 ら 합니다. 自分を拝む者に私がこれだと思うものに差し上げましょうと。 그래서 이 세상이라는 것은 여러분 우리 혼적인 것에 굉장히 이게 이해가 되는 것이 세상 것이에요. で皆さんこの世のものというのは私たちの魂の部分でとても理解ができて惹かれるものがこの世のものなんです。 제일 방해를 받는 것이 어느 부분일까요? 一番邪魔されるのはどの部分なの 우리 か。 신앙생활에 가장 우리가 속고 우리가 제일 방해를 받는 부분. 私たちの信仰生活で一番騙されて
邪魔をされる部分はどこか。 바로 이 혼적인 부분입니다. この魂の領域なんですね。 인권을 얘기할 때 여러분 한번 지성으로 생각을 해보세요. 그게 맞게 들리는 거죠. 人権と聞くと、あ、そうだな、人権大事だなというふうに合っているように思い 그러니까 ます。 종교다원주의 모든 종교에 다 하나님의 사랑이 있어 구원이 있어. 우리 듣기가 좋잖아요. 宗教多元主義って聞いても、あ、全ての宗教で必ずみんなが救いに至るんだと思うといいなと思います。 아, 이 땅에서 구원을 잃어버리면 죽고 나니까 와 구원 세컨드 찬스 얼마나 인간이 듣기 좋아요. そしてこの地上で死んでしまってもまだチャンスがあるこのセカンドチャンスというのはすごく嬉しいんですね。 하나님은 사랑이시니까 동성애자도 다 사랑하고 神様は愛だから同性愛も受け入れてあげよう。 우리 이 부패한 이 본성은 이 세상의 혼과 굉장히 코드가 맞는 것입니다. 私たちの腐敗した心はこの世とですねコードが合うようになっています。 자기 연민에 꽉 차여서 自己憐憫に陥って 여러분 주의 영이고 뭐고 없고 아주 자기 영으로 충만해. もう主の霊とかどうでもいい自己憐憫で満たされています。 그래서 우리가 영이라는 표현을 했다는 것을 우리가 잘 기억해야 되는 でも 것입니다. 聖書には霊というふうな表現がされていることをこれは知らなくてはなりません。 영은 여러분 힘이 있는 거예요. 영. 霊には力があります。 그래서 어떤 경우는 많이 이렇게 영으로 붙들려 있는 그런 경우가 많이 ですから 있습니다. 多くの場合気づいていないけれども霊でもうすでに捕まっている状態なんですね。 기도하지 않고 祈らない。 기도도 여러분 이 영에 붙들려 있는 사람이 그냥 보통 할렐루야 주님 감사합니다 다 떠나갈 때 이래가지고 나가는 게 아니잖아요. この霊にすでに捉えられている人、そういう悪霊に捉えられている人はハレルヤ主の皆を褒めたたえます。これが出ていくようにしてくださいって言って出ていくものじゃないんです。 여러분 이 성령의 불을 떼어야 되는 것이요. この内側から聖霊様の火をつけなくてはなりません。 그때 나갈까 말까 한데 そうした時にも出ていくか出ていかないか。 저는 제가 우리 교회 담임이니까 제가 이런 얘기를 잘 안 하는 거죠. 私はですねこの教会でのこの主任牧師の夫妻ということで今牧会をしているからあんまこういう話はしません。 때로는 여러분들 한 사람 한 사람 보면 제가 참 힘들 때가 있어요. でも時には正直皆さん一人一人を見るととてももどかしい時があります。 이런 부분들이 이제 제가 알아질 때, 느껴질 で 때, こういう部分っていうのが分かる時に感じられる時に 저를 이렇게 진짜 기도하고 이렇게 해야 되는데 너무 안타까운 거예요. もうちょっと本当に祈ってこういうふうに祈っていかなきゃいけないのにということでとてももどかしさを覚えたりします。 몇 달 전부터 제가 어떤 자매에게도 이미 얘기를 한 적이 있습니다. 数ヶ月前にも私はある姉妹にですねすでに話したことがありました。 굉장히 지금 조심하라는 얘기를 제가 했어요. 今本当に気をつけてくださいということを何度も話しました。 자기 괜찮다 で 그러더라고요. も私は大丈夫ですと言ったんですね。 괜찮은 게 아니라 그랬어요. 제가. 大丈夫じゃないですと言いました。 제가 어쨌든 제가 알았는 그 정보를 얘기를 해줬는데도 불구하고 で私がこの知っている情報を伝えたにもかかわらず 왜 지금 정신을 차리지 않으면 안 되는가를 제가 분명히 얘기했음에도 불구하고 なぜ今目を覚まさなくてはならないのかという理由を私は明確に伝えたんですね。 오늘 말씀처럼 안 듣는 거죠. でも今晩の御言葉のこの聖書の箇所のように耳を傾けない。 아마 그 사람이 진리의 영에 있었다면 もしその人のうちに真理の霊があったならば 제가 그렇게 얘기했을 때 딱 알아들었을 거예요. 私がこういうふうに伝えた時にすぐにピンときたと思います。 그리고 주님 앞에 더 왔을 겁니다. そして主の御前にすぐに戻ってきたと思います。 그런데 미혹의 영이면 でも惑わされているから 나는 괜찮다고 그러는 거예요. 私は大丈夫ですと。 남이 보면은 아닌데 他の人が見たらみんなわかるんです。あの人大丈夫じゃないね 자기는 と。 괜찮다. でも自分は大丈夫だと。 그래서 여러분 진짜 뭐 사람이 얘기해서 여러분들이 듣겠습니까? 皆さん人から何か言われて皆さん聞くでしょうか。 저도 그렇고 여러분 그렇고 뭐 사람이 얘기한다고 안 들어요. 私もそうだし皆さんもそうだし誰かに言われたところで聞かないと思います。 안 들어요, 여러분. 聞かないんですね。 그리고 지금까지 왔잖아요. それで今まで来ましたね。 뭐 여러분 제가 막 이렇게 좋게 얘기한다고 절대 들으실 분 아닌 것 같아요. 私が優しく伝えたとしても聞かないんじゃないかなと思う時があります。 저도 그랬으니까. 私もそうでした。 그러나 주의 음성에 여러분 이제부터 귀를 기울이셔야 되는 で 거예요. も皆さん主の御声にこれから耳を傾けていきましょ 여기까지 왔는데 う。ここまで来たのに 이제 갈 길을 여러분들이 지혜롭게 잘
잘 가셔야 되는 こ 거잖아요. の本当にこの狭い道をですね、知恵を持って最後まで進まなくてはなりません。 그래서 우리가 이 세상의 영에 좀 특징적으로 조심해야 될 것을 몇 개 얘기하고 마치겠습니다. この世の霊のですね、特徴をいくつか説明して終わりたいと思います。 영이라고 말씀을 드렸습니다. 霊だと言いました。 늘 우울하게 하는 거. いつも憂鬱な気持ちにさせる。 우리 우울할 수가 있습니다. 私たち人間は憂鬱になることあります。 그러나 잡혀 있는 것이죠. で 영. もその鬱というものにもう霊に捉えられているんですね。 항상 잡혀서 지배를 당하는 거. 이거를 조심해야 된다는 い 것입니다. つもこの捉えられて支配されているこれに気をつけなくてはなりません。 또 우리에게는 늘 근심 걱정을 달고 살 때가 있어요. また私たちはいつも心配、憂いを抱えて生きていきます。 여러분 어떤 걱정을 해야 될까요? 皆さんどういう心配をするべきでしょ 자, うか。 고린도후서 7장 10절 한번 봅니다. 第2コリント7章の10節 하나님의 뜻대로 하는 근심은 후회할 것이 없는 구원에 이르게 하는 회개를 이루는 것이요 세상 근심은 사망을 이루는 것이라. 神の御心に沿った悲しみは悔いのない救いに至る悔い改めを生じさせますが、世の悲しみは死をもたらします。 여러분 어떤 근심을 하고 삽니까? 皆さんはどういう悲しみがありますか？ 아, 나는 왜 이렇게 성장하지 못할까? 私はなんでこんなに成長できないん 나는 だろう。 아직도 왜 이럴까? なんで私はまだこのままなのか。 그런 거 걱정하고 삽니까? こういう悲しみを持ってますか？ 아니면 세상 근심으로 각 차서 삽니까? あるいはこの世の悲しみでいっぱいになってい 이런 ます 걸로 か？ 영이 우리를 묶고 더 이상 우리가 기쁨으로 살지 못하게 한다는 것을 우리 깨달아야 되는 것입니다. こういうものを霊が私たちを支配して、これ以上喜びを持って生きていけないように支配するということです。 그 다음에 게으르게 하는 것. その次は怠けること。 이것도 사실은 영이에요, 여러분. 皆さん、この怠ける怠慢も霊があります。 왜 저렇게 교회를 좀 나오지? 왜 저럴까? 이런 이상한 제가 생각이 들 때도 있는데 もう教会に来て祈らなきゃいけないのにどうしたんだろうって、不思議に思うこともあります 우리 けれども、 정상적인 사람은 털고 일어나서 빨리 오면 된다 이렇게 생각하는데 この正常な人が思う時には早く重い腰を上げて教会に行かなきゃいけないんじゃないかと思うかもしれません。 근데 이것도 사실은 붙들려 있는 で 부분이 も 많아요. これもその捉えられている人はできないんですね。 그래서 성경은 부지런하여 게으르지 말고 열심을 품고 주를 섬기라 이렇게 말씀합니다. そうで聖書は私たちに勤勉をですね、勤勉を務めて、そして怠らずに熱心に熱くなって主に仕えなさいと進めています。 그 다음에 우리가 교만한 영이라고 얘기를 합니다. その次、私たちには傲慢の霊、これもまた霊です。 이게 인간의 가장 심각한 병이죠. この人間の最も深刻な病気だと言えます。 아까 얘기했습니다. 우리가 판단한다고 그러면 우리가 분별한다 그러면서 교만해서 늘 판단하고 비난하는 거. もう先ほども話したように識別すると勘違いしていつも人を見て裁いたり判断したり非難したりすること。 이 교만한 영은 정말 우리 모두 있는 것 같아요. 傲慢の霊っていうのはみんなが持ってるんじゃないかなと思うんですね。 여러분 가운데 전부 자기가 옳다고 생각하잖아요. 皆さんの中でも絶対自分が正しいと思っている方いらっしゃると思います。 그 다음에 자기가 꽤나 겸손하다고 생각하잖아요. そしてそういう人は自分は謙遜だと思っています。 이게 특징입니다. この特徴があります。 그래서 우리는 니나 내나 다 우리는 교만한 인간이구나. だから私たちはあなたも私もみんな傲慢な人間なんだねと。 주의 영이 충만하면 주님은 겸손하신 분이라고 말씀하셨습니다. 主の霊が充満になると主は謙遜なお方なんです。 그 다음에 5번째는 오늘날 정말 이 문제가 있는 이 음란의 영이라고 얘기를 합니다. そして5番目は今日本当に大きな問題となっている淫乱の霊です。これも霊です。 예수님께서 그 당시에도 이 세상을 향해서 더럽고 음란한 세대예요. 이렇게 말씀을 하셨어요. イエス様もその当時この会員の時代を、汚れた会員の時代よって言われたんですね。 그래서 여러분 이 영적인 이 영을 뭐라 그럴까 이게 이렇게 포르노를 본다든가 이러면은 그런 호르몬들이 막 왕성하게 이렇게 생긴대요. でそういう映像とかポルノを見てしまうとそのようなホルモンが出来上がってくるそうです。 그래서 그 영이니까 これは霊ですから 계속 묵상을 하게 하고 ずっと黙想させるんですね。 그래서 우리가 이럴 때 여러분 우리가 어떻게 이 영을 물리쳐야 될까? こういう時皆さん私たちはどうやってこの霊を追い出すべきなのか。 예수의 보혈로 깨끗하게 씻고 イエス様の血潮できれいに洗い流して 예수의 이름이 있잖아요, 여러분. イエス様の皆があります。 이거 근데 한 가지 여러분 주의해야 할 것은 예수의 이름은 주문이 아니에요. でも皆さん一つ注意しなきゃいけないのは、イエスの皆は呪文ではありません。
예수의 이름이 주문이 아니에요. 스게와의 아들 7아들처럼 그렇게 하다가는 오히려 귀신한테 당합니다, ス 여러분. ケワの7人の息子たちのようにそういうふうに使っちゃったらむしろですね悪霊にやられてしまうんです。 그래서 말씀과 기도 가운데 깨어 있는 자들, 그 사람들이 얘기하는 예수의 이름을 무서워하는 거예요. だから御言葉と祈りの中で目を覚ましているクリスチャンがの口から出るイエスの皆を恐れます。 어떨 때 이렇게 귀신들이 이렇게 보면은 여러분들에게 할 말이 얘기해 줄 게 굉장히 많아요. 예를 들어서 悪霊に関する話はですね皆さんに例え話としてしたいことはたくさんあるんですね。 어떤 귀신이 들린 요것만 얘기하고 오늘 자꾸만 길어지네. 어떤 귀신 들린 자매가 있었습니다. もう今日なんかどんどん長くなってしまうんですけどもこれだけ話しますね。ある悪霊に取りつかれた女性がいました。 여러분 이게 영적인 세계라는 얘기를 제가 지금 하고 있는 거예요. 私が皆さんに今伝えているのは霊的な世界について話しています。 근데 언제 누가 그 집에 방문을 한다 이런 얘기를 해주면 それでその姉妹にですね今日はある方が家庭に訪問してくるよってことを伝えると 이거 실제로 있었던 일이에요. これ実話ですよ。 근데 그 귀신 들린 사람이 다 알아요. その悪霊に疲れた人が全部見分けるそう 이 です。 사람이 진짜 성령의 사람인지 공포탄을 쏘는 사람인지 この人が本当に精霊の人なのかあるいは空を撃ってるようなそういう人なのか。 스게와의 아들이 흉내를 내다가 마귀가 그랬잖아요, ス 귀신. ケワのその息子たちがモノマネみたいな真似をしてる時に悪霊が見分けて言いまし 귀신 たね。 나가라 그랬더니 悪霊を出ていけと言ったら 귀신이 오히려 내가 예수도 알고 바울도 아는데 너는 누구냐고 이렇게 오히려 그냥 덮쳐가지고 혼을 낸 거잖아요. むしろ悪霊がですね私はイエスを知っているしパウロも知っているけどお前たちは誰だと言って悪霊に叱られてしまいました。 근데 그 귀신 들린 자매가 어떤 목사님이 아주 영성 있는 목사님이 신방을 온다는 얘기를 듣고 それでその悪霊に疲れている女性にですね本当にこの霊力がある霊に燃えている牧師先生が今日訪問されますということを彼女が聞いたときに 벌벌벌 떨면서 도망갈 길을 막 찾는 것을 제가 알게 되었어요. こうブルブル震え始めながらこう逃げる道をですね逃げ道を探しているということを見ました。 우리 교회에서도 실제로 있었던 일이에요. 私たちの教会でも実際あった話です。 여러분 그러니까 이 영적인 세계가 우리가 모르니까 이렇게 살고 있다니까요, 여러분. ですから皆さんこの霊的な世界というのは私たちが今知らない見えないからただこういうふうに生きているんです。 밖에 나가면은 저 귀신이 기다렸다가 팔짱 끼고 같이 간다 그러잖아요, 여러분. だからよく言われますね。礼拝終わって外出たら悪霊が待ち伏せしててこうやって腕を組んで一緒に帰っていくということがよくあるんです。 그래서 오늘은 여기까지만 말씀드리고요. 今晩はですねここまで話したいと思います。 저도 어릴 때부터 영을 부정했던 사람입니다. 私は幼い頃この霊というのを否定していまし 그러나 た。 제가 만난 예수님 만나보고 でも 나니까 私がイエス様に出会ってみると 그나마 영의 눈이 열리니까 もうそれでもですねなんとか霊の目が開かれると 너무 안타까운 일이 너무 많은 거예요. もどかしいことがたくさんあります。 여러분 우리가 정말 그것이 내 눈에 실제적으로 보인다면 皆さん私たちこの霊的な世界が実際に目で見えるならば 우리 이렇게 신앙생활 못할 거예요. 私たちはきっとこういう生ぬるい信仰生活できないと思います。 정말 우리가 더욱더 깨어있는 저와 여러분이 되시기를 주의 이름으로 축복합니다. 私たちが本当に目を覚まして生きていく皆さんと私になるように主の皆で祝福いたします。お 기도드리겠습니다. 祈りします。